마지막 9번을 시작하겠습니다. 가슴 앞에서 합장을 합니다. 천천히 깊게 마시고 길게 내쉽니다. 마시고 합장한 손을 천천히 들어올리면서 오른다리를 90도로 들어올립니다. 자, 발끝에 힘, 마지막 손끝 쫙 뻗어줍니다. 내쉬고 무릎을 서서히 펴고 쫙 뻗었다가 크게 원을 그려서 왼 무릎을 구부리면서 깊숙이 내립니다. 합장한 손 가슴 앞. 마시고 양팔 양옆으로 벌리면서 오른발을 쭉 제자리, 발끝 쫙 뻗어주고 손끝 쫙 뻗어줍니다. 내쉬고 양손 부드럽게 앞으로 모았다가 자, 펼치면서 전사자세 투를 취합니다. 양 손끝 쫙 뻗어주고 고개 왼쪽. 마시고 내쉬면서 부드럽게 오른쪽으로 회전, 오른손 뒤집고 양손을 크게 원을 그립니다. 마시며 천천히 상체를 정면, 오른발 뒤꿈치 밀면서 마지막 손끝 쫙 뻗어줍니다. 내쉬며 손바닥 정면, 그대로 앞으로 모아줍니다. 마시고 무릎을 서서히 펴면서 상체를 자연스럽게 뒤로 젖힙니다. 내쉬고 손바닥 정면, 상체 살짝 뒤로 젖혔다가 멀리 앞으로 내려놓습니다. 그대로 발력, 상체 깊숙이 숙여주고 마시면서 무릎을 구부리고 손끝 세워서 태양을 바라보는 자세. 내쉬고 손바닥 바닥, 왼다리 뒤로, 뒤꿈치 더 들고 어깨 집어넣고 서서히 뒤꿈치 바라. 아도 무카스바라. 마시며 뒤꿈치 들고 골반 서서히 맞추고 상체 자연스럽게 뒤로. 우르드바 무카스바라. 내쉬고 다시 꼬리뼈 하늘 쪽으로 어깨 집어넣고 뒤꿈치 바다. 아도무카스 바다. 마시고 우르드바 무카스 바다. 내쉬고 아도무카스 바다. 마시며 뒤꿈치 들고 그대로 왼발 양손 사이 태양을 바라보는 자세를 취합니다. 내쉬고 양팔 앞으로 쭉 뻗어주고 자, 그대로 일어나서 왼손 얼굴 옆, 오른손을 발을 잡습니다. 자, 마시고 내쉬며 천천히 오른손 앞으로 엄지검지 팔을 쫙 뻗어주고 왼발 뒤꿈치 골반이 멀어지도록 쫙 뻗어줍니다. 마시고 자, 오른 다리를 풀고 오른손을 가져와서 양손 앞으로 합장. 자, 오른 다리 쫙 뻗어줍니다. 전사자세 3. 마시고 천천히 상체 일으키면서 양손 크게 원을 그려서 그대로 정강이를 감쌉니다. 마시고 천천히 오른손 두 손가락을 엄지발가락. 자, 왼손 가슴. 내쉬며 천천히 다리를 옆으로 쫙 뻗어줍니다. 마시고 천천히 무릎을 구부려서 발을 허벅지 안쪽 내렸으면 양손 크게
원을 그려서 위에서 합장. 내쉬며 이완. 합장한 손 천천히 가슴 앞. 다리를 천천히 밑으로 내려놓습니다. 자, 호흡 편하게 깊게 마시고 깊게 내쉽니다. 자, 반대쪽으로 하겠습니다. 길게 한번 내쉽니다. 마시고 합장한 손을 천천히 들어 올리면서 왼 다리를 90도로 들어 올립니다. 발끝 밑으로 쭉 뻗어주고, 자, 손끝 최대한 위로 내쉬고 다리를 쭉 펴주고 크게 원을 그리면서 합장한 손 가슴 앞으로. 자, 오른 무릎 구부려 깊숙이 내려갑니다. 마시면서 천천히 양팔 양옆으로, 저 왼다리 제자리로 무릎 직각, 발끝 손끝 쫙 뻗어주고, 내쉬면서 양손 부드럽게 앞으로 크로스 모았다가 펼치면서 전사자세 두. 자, 고개 오른쪽 쫙 뻗어주고 마시고 내쉬며 부드럽게 왼쪽으로 회전. 오른팔을 멀리 양손 둥근 원을 그립니다. 마시며 천천히 정면 양팔 수평. 왼발 뒤꿈치 밀고 손끝 한번 뻗었다가 내쉬며 손바닥 정면 양손 크게 앞으로 모아줍니다. 마시고 무릎 서서히 펴면서 상체를 자연스럽게 뒤로 젖혀줍니다. 내쉬고 손바닥 정면 살짝 뒤로 보냈다가 멀리 앞으로 숙여줍니다. 마시고 오른 무릎을 구부리면서 태양을 바라보는 자세. 내쉬고 손바닥 바닥 내리고 다리 뒤로 뒤꿈치 최대한 들었다가 어깨 집어넣고 뒤꿈치 바닥. 아도무카스바나. 마시면서 뒤꿈치 들고 골반 서서히 낮추고 상체 자연스럽게 뒤로. 눈은 크게 떠서 하늘을 바라봅니다. 우르드바 무카스바나. 내쉬고 다시 꼬리뼈 아래쪽으로 어깨 집어넣고 뒤꿈치 바닥. 아도무카스바나. 마시고 뒤꿈치 들고 우르드바 무카스바나. 내쉬고 아도무카스바나. 마시면 뒤꿈치 들고 그대로 오른발 양손 사이 태양을 바라보는 자세로 취합니다. 내쉬고 양팔 앞으로 쭉 뻗었다가 그대로 왼 다리를 가져오고 왼손으로 발을, 오른손은 가슴. 마시고 내쉬며 천천히 오른팔을 앞으로 쭉 뻗고 엄지검지 무드라를 취하고 왼 다리를 최대한 쫙 뒤로 뻗어줍니다. 자, 마시고 다리를 풀고 왼손 앞으로 합장. 전사자세 3를 취합니다. 손끝 발끝 쫙 힘을 줍니다. 마시고 제 왼다리를 가져오고 양손 크게 원을 그려서 밑으로 내려주고 정강이를 감쌉니다. 깍지 끼고 바짝 끌어당기고. 자, 내쉬고 그대로 두 손가락 엄지발가락 그대로 옆으로 쫙 뻗었다가 오른손 끝 쫙 뻗어줍니다. 마시고 천천히
왼다리를 허벅지 안쪽으로 내려놓습니다. 그대로 왼손 옆으로 쫙 뻗었다가 다시 위로 크게 원을 그려서 합장. 내쉬며 유한. 천천히 합장한 손 가슴 앞으로 내리면서 다리를 천천히 제자리로 내려놓습니다. 자, 천천히 깊게 마시고 내쉽니다.